সরকার যুদি প্রশ্রয় দিবায়, তুমি নৌকা থইয়া বৈঠা লইয়া ফালাইয়া কই যাইবায়, ঠিকানা পাইতায় নায়। আমরার তুমার বিরুদ্ধে দুর্বল আন্দোলন গড়ব, তবু আমরার ছেলে সন্তানরে মূর্তির পূজা করতে দিতাম নায়। তুমি মিছিলো গুলি ছাড়বায়, গুলি করতায় পারবায়, গুলি করতে করতে তুমার গুলি শেষ অইবো, এদেশের মুসলমানের ইমান শেষ অইতো নায়। মানুষর মাথা আছে, পশুরও মাথা আছে, মানুষর মুখ আছে, পশুরও মুখ আছে, মানুষর চউখ আছে, পশুরও চউখ আছে, মানুষর পাও আছে, পশুরও পাও আছে, মানুষর দিল আছে, পশুরও দিল আছে। মানুষে ভাত খায়, পশুও ঘাস খায়, মানুষে বালা পানি খায়, প্রস্রাব করি বাদ পানি ফালায়, পশুও বালা পানি খায়, ছেনাইয়া বাদ পানি ফালায়, এতে কুনু বেশকম নাই। বেশকম হবে কোরআনে কারিমের দায়। মানুষ যেনো খায় ইনো প্রস্রাব নাই, যেনো প্রস্রাব করে ইনো বিছনা নাই। মানুষের সাথে হালাল হারাম, পাক নাপাক, অজু গোসল, সুন্নত তরিকা আছে নি না নাই? পশুই যেনো খায়, অনো ছেনায়, অনো লেদায়, এই জাগার মাঝে ঘুমায়, হালাল হারাম, পাক নাপাক কিছু নাই। ও আমরা দেখলাম ধর্মর দিক দিয়া মানুষর মাঝে আর পশুর মাঝে আসমান জমিন ব্যবধান করছইন আল্লায়। এরলাগি মানুষ আর পশু সমান অইতো নায়, মানুষর গুষ্টি বান্দর অইতো পারতো নায়। যে মানুষে বান্দর মনে করবো, হে নিজেই বান্দর অইয়া যায়, সে নিজে বান্দর অইয়া যায়। তার পূর্বপুরুষ বান্দর আছিল, তার জানা আছে, আমরার জানা নাই। সরকার যুদি প্রশ্রয় দিবায়, সরকার যুদি প্রশ্রয় দিবায়, তুমি নৌকা থইয়া বৈঠা লইয়া ফালাইয়া কই যাইবায়, ঠিকানা পাইতায় নায়। আমরার তুমার বিরুদ্ধে দুর্বল আন্দোলন গড়ব, তবু আমরার ছেলে সন্তানরে মূর্তির পূজা করতে দিতাম নায়। তুমি মিছিলো গুলি ছাড়বায়, গুলি করতায় পারবায়, গুলি করতে করতে তুমার গুলি শেষ অইবো, এদেশের মুসলমানের ইমান শেষ অইতো নায়। হাজিরিনে কেরাম, সরকাররে বলছি, আপনে নবীরে ফলো করউক্কা। নবী আইছইন জমিনো মূর্তি মিটাইবার দায়। সরকার, তুমি কুন দুঃখে আমরার বাইচ্চাইন্তরে জুরে আইন্না মূর্তি শিক্ষা দিবায়? ইটা তো মানবতার কাম নায়। নবী জমিনো আইলা, আইয়া পাইলা 360টা মূর্তি সাজাইয়া কাফির অকলে আল্লার ঘরো থইলা, ঠিক নায়? নবী একা 100 অইয়া ঘোষণা দিলা, লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছে, আর কুনু মাবুদ নাই, বুতের মূর্তি একটাও ঠিক নাই। অউ স্লোগান শুনার বাদে সমগ্র আরব দুনিয়া গুসা করছে নবীর বায়, কেঁপিয়া যায় নবীর বায়, তুমারে দেশো থাকতাম নায়। অত সাহস তুমি কই পাইলায়, কুন দুঃখে ইতা মাতলায়? আমরার বাপ দাদা 14 গুষ্টিয়ে মূর্তির পূজা করিয়া গেছে, তুমি কও ইতা একটাও ঠিক নাই, আমরা তুমারে না দেখিয়া ছাড়তাম নায়। ওলা, ও তো লাল্লুয়ানি মাই, ও মাইর লাগি গেল। তারার মাঝে দুই ভাগ অইয়া কইলা, "ও বা, আর কাম নাই মাতবায়, মাতলে শরম পাইবায়।" কিতার দায়? যে তুরা হজরে আসওয়াদর প্রধান বিচারপতি কারে বানাইছলায়? মণি মুক্তা টাকা পয়সা কারে তুরা আমানত থইছলায়? আলামিন লকব তুরা কারে দিছলায়? এই মুহাম্মদ ছাড়া আর কুনু ব্যক্তি? এ আবু জেহেল, এ উতবা, এ শায়বা, এ ওয়ালিদ, এ মুগিরা, এ আবু লাহাব, তোদের ভণ্ডামি শেষ হইয়া যায়। আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রসুলুল্লাহ ছাড়তাম না। অউ তো মানুষ দুই ভাগে ভাগ অইয়া এক দল মুসলমান অইয়া যায়, আর হেরা ফাঁকে কাফির থাকি যায়, ঠিক না নি বা? ও সরকাররে কইরাম, পয়লা যুদ্ধ লাগছে, মূর্তি মানতায় না মানতায় নায়? অখান নানি? মূর্তি ছাড়তায় না মানতায়? মূর্তি ছাড়তে পারলে আপনে মুসলমান থাকবায়, আর মূর্তি মানিলিলে আপনে বেঈমান অইবায়। এরলাগি প্রিন্সিপাল সুপার আমার ছোট সাব কিবলায় বউত আগে ঘোষণা দিছইন, আমার বাবার আলিম যারা ক্লাস বর্জন করবায়, সরকাররে চাপো ফালাইবায়, আপনারা প্রিন্সিপাল সুপার কুনু মাত নাই, রুটি খাইবার দায়। তুরার বিরুদ্ধে আল্লার নবীর ওয়াজ যায়, পারলে তুরা উত্তর দিবায়। হুজুরে ফরমাইরা, "লাইসাল ইলমা আকসার আল হাদিস, ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব।" হুজুর বলছেন, অউ আলিম আলিম নায় যে কোরআনে কারিমর তর্জমা কইরা মাইনষরে বুঝাইয়া যায়। অউ আলিম আলিম নায়, বুখারী শরীফর বিশদ ব্যাখ্যা দিয়া মাইনষরে বুঝাইয়া যায়। বরং ওই ব্যক্তি আলিম হইয়া যায়, যদিও মাদ্রাসায় লেখাপড়া নাই, তবে আল্লার ডর তার ভিতরে পাওয়া যায়। মাদ্রাসায় লেখাপড়া না করলে সে আলিম হইয়া যায়। ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব। ইলিম শব্দটা আলিম অর্থে। অনেক সময় মসদর ইসমে ফাইল অর্থে ব্যবহৃত হয়। না, আলিম অকল আছইন। হুদান শব্দটি মসদর, অর্থ অইবো হাদিউল লিল মুত্তাকিন। হুদাল লিল মুত্তাকিন, আয় হাদিউল লিল মুত্তাকিন। তো লাইসাল ইলমা মানে লাইসাল আলিমা। কথা বুঝছো নি বা? আল্লার ডর নাই, তাকওয়া নাই, Medina university pass করলে তুমি আলিমর কুনু মূল্য নাই। তুমি আলিম অইতে অইলে তুমি নবীর পক্ষে থাকতায় অইবায়। টেকা মারার দায়, মাল মারার দায়, ইতা আল্লার কুনু দরকার নাই। আলিমুন আলা সাবিলিল হুদা। আলিম কারে কওয়া যায়? যার মুখ থাকি বক্তব্য বাহির অইলে তার বক্তব্যে জান্নাতর পথ দেখায়, জাহান্নাম থাকি বাঁচায়। আর যার বক্তব্য শুনলে ডাইলে চাউলে এক অইযায়, এরে খালি মারতায়, এরে আগে মারতায়। সরকার মারার আগে এরে মারি দিতায় যে, "ভাই, তুই দেখি মাতছ না কিন্তু, হ্যাঁ? তুই তো আগে মারতে আসলে, তুই মাতছ না, তোরে মারতাম।" ঢং নাই বা, ঢং নাই। আর মাতার সময় যদি মাতে না, তুই কোন সময় মাততায়?